โอ้ อยู่นี่งามขนาดเลยจ้ะ อีหยังล่ะน้องหนึ่งบานเนี่ย เห็ดติล่ะนี่ ไอ้วิทย์มันจุงไว้เนาะ แม่น เป็นหมู่เป็นพวก เห็ดนี่ หัวป้าด นี่บ่น้องหนึ่ง นี่จ้า อุ้ย จ้า นี่บาน กอใหญ่จ้า เอาหนึ่ง ตัวนี้โอ่งนกใหญ่ นี่ครับ ครับ เป็นตาฮัก เอางามแฮงเนาะ สวัสดีครับผม สวัสดีเพื่อนพี่น้อง มาพ้อกับน้องหนึ่งกับไอ้วินเนาะจ้า สวัสดีพ่อใหญ่แม่ใหญ่พ่อแม่พี่น้องลุงป้าน้าอาทุกท่านนะครับ สวัสดีเอฟซีทุกท่านนะครับผม มื้อนี้ก็มาพ้อกับบ่าววินกับน้องหนึ่งนะครับ ในตอนเช้าๆของที่ได้น้องหนึ่ง ในตอนเช้าๆของวันที่ 30 เนาะจ้า ตรงกับวันจันทร์จ้า เดือนกันยายน พ.ศ. 2567 จ้า นี่ก็เป็นวันสิ้นเดือนพอดีนะครับ ตอนนี้ก็เวลา 6 โมงเช้าพอดีนะครับ วันนี้ก็เช้ากว่าซุมื้อนี้นะน้องหนึ่งเนาะ จ้า วันนี้มาพ้อกันอยู่ป่าคำเต็นนี่เก่านะครับ อยู่ในเขตคุ้มโนนทอง บ้านหนองแปน หมู่ 3 ตำบลห้วยข่า อำเภอบุณฑริก จังหวัดอุบลราชธานีนะครับ หลังจากเมื่อวานได้เทิงเห็ดปวก เห็ดหน้าแหล่เนาะ จ้า หลายอย่างอยู่ครับ ไปลุ้นกันเบิ่งมื้อนี้สิมีเห็ดหยังแหน่นะครับ สิได้สิหมานเห็ดหยังแหน่จ้า นะครับ ไปจ้า เริ่มต้นเข้ามาก็เห็ดหน้าแหล่อยู่น้องหนึ่ง แม่นจ้า ดอกงามนี่เนาะ แม่นจ้า ขายาวๆ ใส่แน่นึง นี่ สอง โอ้ ได้ดอกหนึ่ง ขึ้นหมู่ก็มีเนาะไอ้วินเนาะ แม่น ดอกหนึ่ง หลายดอกอยู่จ้า นี่แต่งามๆ น้อยๆ วินเนาะ แม่น พอดีเลย แต่ว่าตัวหมู่ก็หลายอยู่เด้ครับมื้อนี้ แม่นจ้ะ แต่ว่าเหลือก็จะดอกงามๆ เนาะ จ้ะ นี่ครับ เป็นกอเลยครับมึง งามเนาะ ขนาดเลยนะครับ นี่นะ สีหม่นๆ เนาะ จ้ะ ครับ สีเลย สวยๆ เลยจ้ะ มันอีกหน่อยหนึ่งมัน ใส่ โอ้ย บ่ ไหว เป็นนะครับ เหลือปะปายเนาะมื้อนี้เนาะ แม่นจ้ะ เพราะว่าพ่อแม่พี่น้องเพิ่นมาไต่แต่คืนนี้เนาะ แม่น มาส่องก็เต็มป่าเลยครับ ถามพวกเพิ่นมาก่อนเนาะ แม่นจ้ะ เหลือก็เหลือแน่อยู่เนาะ เหลือก็มีแต่ดอกงามๆ มื้อนี้เนาะ แม่น สวยเลยจ้ะ อีกครับ หาไปเรื่อยๆ ใจเย็นๆ จ้ะ ทางพุ่นอีกบ่น้องหนึ่ง โอ้ พี่น้องเพิ่นเตะไว้เฮียวิน โอ้ย โซกันเสี่ยวอยู่พุ่นมาเสี่ยวแล้วนะครับ เห็ดออกใหม่คนก็หลายเนาะ แม่นพี่ เพิ่นอันนี้ไว้ให้พุ่น ได้แล้วน้องหนึ่ง มีแต่ดอกงามๆ ทั้ง เคลียร์ไว้ เคลียร์บ่เอาบ่ เพิ่นบ่เห็นหมู่จ้ะ ไอ้วินเป็นแบบนี้ล่ะ พี่อีนี่ โอ้ พี่น้องมาหลายเด้อมื้อนี้ อีกครับ เลี้ยงไปเลยครับ บ่อหนึ่ง เห็ดติล่ะจ้านี่ นั่นดิ ไอ้วินในดอกเพิ่นบ่หมู่เลย เออ นี่ เป็นหมู่เป็นพวกจ้า จูมเพิ่น ลักษณะการเกิดเพิ่นก็สิแนวนี้แหละครับ นี่นะครับ โอ้ย ปวกไอ้วิน ปวกหัวหลวง ปวกหัวหลวง อยู่นำกันกับเห็ดเลย ดิ เล็มไปเรื่อยๆ ก็สิคือแล้วเด้นี่ ตาแรกเฮา จ้ะ นี่จ้ะ จูมสวยๆ เอา ไอ้วิน ขาอันใหม่เพิ่น โอ้ อยู่นี่งามขนาดเลยจ้ะ อีหยังล่ะน้องหนึ่งบานเนี่ย เห็ดติล่ะนี่ ไอ้วินสิหยัง นี่แหละครับ ถ้าเหลือตาเพิ่นเนาะ แม่นจ้ะ เพราะว่าเห็ดเกิดเป็นหมู่เลยนี่เนาะ ไอ้วินเนาะ รอบนี้สิเป็นรอบสุดท้ายแล้วเนาะน้องหนึ่งนี่เนาะ แม่นบ่ไอ้วิน อย่าฟ้าวสุดท้าย เพราะว่าเขาบางหม่องก็เกี่ยวเด้ครับ เขาดอเนาะ แม่นจ้ะ ตัวน้อยเพิ่นจงไว้เนาะ แม่น เอาตัวดอกใหญ่เพิ่นไป เอ้า พี่เดดอกนึง นี่ มันนี่เสียงรถสุดยอดเนี่ย ทางนี้ไปแบบสายปวกเลยครับ เอา นี่แหละครับ ดอกเห็ด ตะเปาะตะแปะดีแฮง งามแฮง นี่ก็งามนะครับ นึกว่ามันมีแต่เห็ดขันเทพบ่ ขันเทพจั่งใด๋ล่ะไอ้วิน มีแต่ทำกูเกิล ทำน้องกูเกิลเลย ตูมงามอีกแล้วครับ นี่จะตูมจ้ะ มาเลยสีชมพูจ้ะ เอ้า ปวกกินเพิ่นนะครับ นี่ปวก นี่น้องหนึ่ง นึกว่าเห็ดไข่น่ะ แม่นบ่ แม่นติล่ะ แต่ไข่เขียวเนาะ จ้ะ เป็นหมู่เป็นพวกดีจริงๆ จ้า ตัวนี้ก็น่าแลสีชมพูกันน้องหนึ่ง แม่นจ้ะ เป็นสายเลยครับ เป็นสายหรือเป็นเห็ดอย่างหนึ่ง เป็นเห็ด ไอ้วิน เป็นเห็ดคือเก่า อุ้ย ขาตัวนี้ ตานี่เขาคืออะไรได้วิน ตามันจะมาสามหน่วยพุ่นครับ สิมีเห็ดใส่บ่นะครับเนาะ เอาสิหลายเนาะ แต่ว่าพี่น้องว่าไต่เบิดก่อนเนาะ แม่น แต่ว่าก็กำลังได้ตาหนึ่งอยู่เนาะ พุ่นนะครับ เป็นกลุ่มเป็นก้อน หมู่ใหญ่ๆ มีกี่หมู่ หลายหมู่บ่น้องหนึ่ง เริ่มหลายหมู่แล้วจ้ะ ถ้าแบบนี้ สีเขียวเลยเนาะ แม่นจ้ะ ลายมาเลยบ่น้องหนึ่ง แม่น อ้าว พี่ได้อีกดอกหนึ่งอะวิน เออ คือมาไกลหมู่แต่ดอกนี้ อ้าว ดอกนี้คือ หัวกับขาคือบ่อยู่นำกัน ตัวนี้เป็นกอเลย ทางพุ่นอีกบ่น้องหนึ่ง โอ้ย ถ้าอยู่น้องหนึ่งเอาเหลียวเพิ่นตีไว้น้องหนึ่งเลยเอา วิธีหานี่ต้องไปช้าๆ นะน้องหนึ่ง แม่นจ้ะ เพราะว่าเป็นดอกสีสันคือธรรมชาติแฮงครับ เดี๋ยวน้องหนึ่งแม่นบ่นะ เอา ตีละไอ้วิ หลีอยู่แนวนี้ตีละ มีจักดอกหนึ่ง มีสามดอกจ้ะ นี่อีกครับ แม่นครับ เห็ดปวกมื้อนี้เห็นดอกเดียวเนาะน้องหนึ่งเนาะ แม่นจ้ะ หม่องหมู่บ้านครับ เพิ่นมาจัดการแล้วครับ เอาไปย่างหากันไปใหม่ ย้อนแสงแหน่จักหน่อยนะครับ นี่ครับ เอาหนึ่ง ตัวนี้อ้งนกใหญ่จ้า นกใหญ่ก็เห็นแล้วเด้อครับ นี่อีกนะครับ ตายในบ้าน ตูมนาเลนั่นนี่ แม่นจ้ะ อีกครับ เหลือก็เหลือเป็นหมู่เป็นจุ่มแนวนี้แล้วนะน้องหนึ่ง แม่นจ้ะ หาเย็นๆ คือผมบอกนะครับ อีกแล้วครับ อันนี้อ้งนกจ้ะ ดอกใหญ่มันจะเป็นสีเทาเนาะ อันนี้มัน นาเลจ้ะ อันหนึ่งแม่นเห็ดเผิ่งบ่นี่ เห็ดเผิ่งขาลายจ้า กำลังเห็นนะครับ มัวแต่นำหาเห็ดนาแลมาจักหนึ่งหนึ่ง แม่น ลองเข้าไปเบิ่งฮ่มเพิ่นเนาะ แม่น นี่ครับ เอาไปแกงใส่กันครับ นาแล นี่ครับ งามๆ เลยครับ เห็ดเผิ่งก็ได้เนาะ จ้ะ ทางพุ่นอีกบ่หนึ่งหนึ่ง แม่นจ้ะ กะตาสองใบเอาไว้รถพุ่นนะครับ เพื่อความคล่องตัวในการย่างหาเห็ดเผิ่ง ขาลายคือเก่าจ้า ทางนี้อีกบ่หนึ่งหนึ่ง แบบงามๆ เลย ใส่กะตาได้บ่ละหนึ่งหนึ่ง ใส่ได้ สองดอก ตัวนี้ต้องใส่แม่กับลูกไปวินมาอยู่นำกัน พุ่นนะ มันถึงได้ล้มตาอยู่วะ หลุม เว้าบาปกะตาหน่วยใหญ่เติบอยู่ เดี๋ยวนี้นี่มาตรงนี้ จ้ะ ทางนี้น้องหนึ่งบาน ไข่จ้ะ ตะไคร่กำลังเห็นครับ สีสิคล้ายๆ เห็ดอ้งนกใหญ่บางหันนี่เนาะ แม่นจ้ะ แต่ตัวนี้เป็นตะไคร่ครับ บานนี้กะ เผิ่งขาลายจ้ะ นี่ครับ คนอยู่บนตรงนึง แม่นจ้ะ ใช่ละ นี่ นี่อีกจ้า นี่ครับ นี่ครับ พ่อแม่พี่น้องมัวแต่นำเห็ดนาแลที่นี่น้องหนึ่ง นี่ดิ เห็ดเผิ่งเหลือๆ นี่ เพราะว่าอยู่คนละฮ่มเนาะ เป็นหม่องคือกันเนาะน้องหนึ่ง แม่นจ้ะ ได้บ่น้องหนึ่ง ได้ ขาเป็นจอยซื่อ ๆ ครับ งามๆ จ้ะ แม่นบ่น้องหนึ่ง เผิ่งขาลายแดงเลยดิ หนาๆ นี่ โอ้ย คือหนาแฮงแท้ สีดอกเป็นสีน้ำตาลบ่น้องหนึ่ง จ้ะ อีกครับ เผิ่งขาลายอีก ทางพุ่นอีกบ่น้องหนึ่ง จักดอกงาน หลายดอกอยู่พุ่น ยายสิไปเถิง อีกบ่ นี่จ้ะ มีเครื่องพุ่นอีก อีกหนึ่งเครื่องทับอยู่ อุ้ย เด้อีหลีนี่ เออ หนึ่ง นี่ อีกหนึ่ง อุ้ย บูใบใหม่ขึ้นมาเลย คือคักแต่ขาแบบนี้ นี่ นี่เผิ่งดำจ้ะ เกิดนำกัน ทางนี้เห็ดหยังหนึ่งหนึ่งมัน กอใหญ่จ้า กอแดงใหญ่บ่ แม่นจ้ะ กำลังเห็นบ่ เห็ดกอแดงใหญ่มื้อนี้ โอ้ย วิ่งขาเพิ่น เจ้าของเพิ่นเจาะ ป่าห้องหึมเลยครับ ทางนั้น ทางไอ้วินน่ะเป็นเชื้อเบิดพุ่น นะครับ ตัวนี้ก็ปล่อยไว้เป็นเชื้อครับ อีกดอกหนึ่ง นี่นะครับ เป็นธนาคารเห็ดต่อไป พุ่นอีกครับพุ่น ทางนี้บาน เห็ดนาแลจ้ะ นี่ครับ อีกหนึ่งเนี่ย โอ้ย โอ้ย เสียงพี่น้องมาหลายนะครับ มากับมันทุกคน ผู้เก็บอยู่นี่ก็สิมันคือกัน เอาสีขาวนี่จ่งไว้วิน นี่ครับ นี่ เก็บจ้ะ เก็บ ออกหลายอีหลี เห็ดหน้าแหล่เนาะ ถ่ายอยู่บ้าน เห็ดผึ้งไข่จ้ะ ดอกน้อยเป็น ทางนี้เด้อบ้าน ละโงกขาวไอ้วินสองหน่วย โอ้ย มีอยู่ตัวนี้ เป็นตาฮักเด้อ ทางพี่เลย เอางามแฮงเนาะ แม่น นะ บางงามใหม่ ใบใหม่เด้อ ทางนี้บ้าน ตัวใหญ่จ้า สองจุ่ม ทางนี้บ้าน ผึ้งขาลายจ้ะ อีกดอกหนึ่งตรงนี้ นี่ครับ ทางนี้บ้าน อุ้ย อุ้ย ขา กอแดงใหญ่ครับ อุ้ย ทางนั้นเด้อน้องหนึ่งบ้าน เพิ่งขาวมันบ่ แม่น นี่ตัวนี้งามเนาะ จ้ะ นี่งาม มีอีกได้ไอ้วินดิ ใช่ไหมนี่ ดูมา ดูมา นี่ ทางนี้เด้อบ้าน เห็ดปวกบ้านนี่ เอ้า เห็ดปวกแนวใดเนาะบ้าน ยังอยู่ ยังอยู่ มาแต่เบิดเลยเห็ดปวกป่าน ได้ละดอกเพิ่น นี่ นั่น ได้บ่ตัวนั้น อีกเทิงพุ่นอีกบ่ จ้ะ เห็ดปวกป่าน บานแล้วแต่ว่าดอกยังแข็งอยู่นะครับเนาะ นี่จ้ะ โอ้ย บานเพิ่นดึงๆ เอาเลย เห็ดปวกอยู่ใต้ นี่ ตัวนี้มันเทิงๆ นี่ เทิงๆ ได้บ่เบิ่ง จอบหมู่มันไปเลยนี่ เอากล้องหลีกงาใหม่ก่อน บ่ได้ก็ปล่อยมันไว้ บ่ได้ดอกไอ้วิน เอาจูมเพิ่นผีเทิงผี นี่มันหนึ่ง นี่จ้า เอา ไอ้วิน ว่าขาบักยาวนี่ครับ แม่งกินเพิ่น โอ้ย แล้วนะครับบัด เก็บเห็ดปวกแล้วหาเบิ่งอีกจักเท่าใดโพนก็บ่เห็นนะครับ เห็ดปวกไก่ฟ้านนะครับ ก็ดอกบานแน่แล้วนะครับ หากบ่หลายนะครับผม ก็เห็ดปวกขะดอก็เห็นแน่อยู่นะครับ มื้อนี้ก็น้องหนึ่งเห็นสองสามดอกอยู่นะครับ หากจีมเลยพี่น้องหลายนะครับ เห็ดก็มื้อนี้ก็บ่ได้ถ่ายเบิดซุดอกนะครับ นี่ก็ออกมาทางสะพานดิงดองนะครับ ออกไปนี่ก็สิข้ามสะพาน เป็นสะพานเหล็กนะครับ หันข้ามไปทางบ้านหนองแปกพุ้นละ มื้อนี้อ้อมโลกเลยนะครับ ครับ ไปเบิ่งผลงานที่ได้ที่หมานกับน้องหนึ่งกันนะครับ ว่าสิมีเห็ดหยังแน่นะครับ มื้อนี้ได้เห็ดหยังแน่ ได้หลายปานใดนะครับ นะครับ น้องหนึ่งก็มาถ่าย เป็นไงน้องหนึ่งมื้อนี้ สุดยอดเลยไอ้วิน คักขนาดนะครับ กับตาเลย แต่ว่าตัวถ่ายก็มี ตัวบ่ได้ถ่ายก็มีเนาะไอ้วินเนาะ เพราะว่าพี่น้องสุดยอดเลยจ้ะ มื้อนี้ป่าแตก นะครับ หลักๆ อันดับแรกก็สิเป็นเห็ดหน้าแหล่ ตานี่นะครับ เป็นเห็ดหน้าแหล่เนาะไอ้วินเนาะ มีเห็ดไข่ดอกหนึ่งเนาะ แม่นครับ ตานี่เป็นเห็ดเผิ้งล้วนจ้ะ เผิ้งรวมนะครับ หลายชนิดอยู่ สามชนิดเนาะ เผิ้งขาลาย เผิ้งไข่ แล้วก็เผิ้งดำเนาะ แม่น ตัวนี้จังสิเป็นรวมแน่จ้ะ มีเห็ดหน้าแหล่ เห็ดปวก เห็ดกอ เห็ดโป่งนกจ้ะ แล้วก็เห็ดละโงกเนาะจ้ะ เห็ดเผิ้งนำเนาะ หลายชนิด ลางหม่องนี่ก็บ่ได้ถ่ายปานใดเด้อครับ เพราะว่าพ่อแม่พี่น้องหลายท่านที่มาก็ให้มันหมานทุกท่านเนาะน้องหนึ่งเนาะ แม่นจ้า ก็ส่วนหนึ่งก็เป็นเห็ดตามที่ถ่ายในคลิปนั่นแหละครับ หลากหลายชนิดอยู่มื้อนี้ ก็ยังมีความหมานอยู่นะครับ มื้อนี้สามกะต่าเนาะน้องหนึ่งเนาะ แม่นจ้ะ เอาละนะจ๊ะพี่น้อง สำหรับคลิปมื้อนี้น้องหนึ่งกับไอ้วินก็พาพี่น้องเข้าป่าหาเห็ดคือเก่าเนาะจ้ะเนาะ มื้อนี้หมานสามกะต่าเลยจ้ะพี่น้อง หลักๆ ก็จังเป็นเห็ดหน้าแหล่อยู่เนาะจ้ะเนาะ ที่ยังดอกตูมดอกน้อยอยู่จ้ะ มื้อนี้ก็สุดยอดเลยจ้ะ สำหรับคลิปมื้อนี้ถ้ามักก็อย่าลืมกดไลค์เด้อจ้า ถูกใจอย่าลืมกดแชร์ อย่าลืมกดติดตามน้องหนึ่งกับไอ้วินเด้อจ้ะ เพื่อสิบ่พลาดคลิปใหม่ๆ เนาะจ้ะเนาะ ว่าน้องหนึ่งกับไอ้วินสิพาพี่น้องไปหาเห็ดหม่องใดไม้ใด พี่น้องสิได้ฮู้ชนิดเห็ดที่ออกแล้วก็ที่เก็บเนาะจ้ะ แล้วก็สิได้ฮู้ไม้ที่เขาหาจ้า สำหรับคลิปมื้อนี้ สวัสดีจ้า พ้อกันคลิปหน้าเด้อจ้า เอาละนะครับ พ่อใหญ่แม่ใหญ่ พ่อแม่พี่น้องลุงป้าน้าอา FC ทุกท่านนะครับ สำหรับการเข้าป่าหาเก็บเห็ดป่าในมื้อนี้นะครับผม วันสิ้นเดือนพอดีนะครับ 30 กันยายน 2567 นี่ก็ผ่านไปได้ดีนะครับ แถมก็ยังมีความหมานอยู่นะครับ มื้อนี้เอามาสามตาก็เต็มเบิดทั้งสามตาอยู่นะครับ เป็นเห็ดหลากหลายชนิด ออกใหม่หลายชนิดอยู่นะครับผม ก็ตามที่น้องหนึ่งบอกไปครับ ที่บอกไปบางหันนี่แหละนะครับผม ก่อนจากกันมื้อนี้นะครับ ขอขอบบุญขอบคุณทุกกำลังแรงใจจากพ่อใหญ่แม่ใหญ่ พ่อแม่พี่น้องลุงป้าน้าอา เอฟซี ทุกท่าน ขอบคุณทุกการกดไลค์กดแชร์ ขอบคุณพ่อแม่พี่น้องลุงป้าน้าอาทุกท่านที่กดติดตามนะครับ ขอบคุณทุกๆคอมเมนต์ที่ร่วมติชมเข้ามาในรายการ ผิดพลาดประการใดตอบช้าบ่ทันใจ กราบขออภัยพ่อแม่พี่น้องลุงป้าน้าอาทุกท่านไว้นำ อีกอย่างหนึ่งนะครับที่ขาดบ่ได้เป็นประจำ ขออำนวยอวยชัยให้พ่อใหญ่แม่ใหญ่ พ่อแม่พี่น้องลุงป้าน้าอา เอฟซี ผู้ข้าทุกท่านที่เข้ามารับชมคลิป จงประสบแต่โชคดีโชคหมาน อย่ามีโรคภัยร้ายใดๆ มาก้ำกาย สุขทางด้านร่างกายและก็จิตใจ คิดหวังสิ่งใดขอให้สมความมุ่งมาดปรารถนา ร่ำรวยเงินทองมั่งมีสุขียิ่งๆ ขึ้นไปนะครับผม สำหรับมื้อนี้ขอกล่าวคำว่าสวัสดีครับผม พบพ้อกันมื้อใหม่คลิปใหม่ครับ